నమస్తే, వెల్కమ్ టు బిగ్ స్టోరీ. రేంజ్ మారింది, దాంతో రేటు కూడా మారింది. అందుకే రెమ్యునరేషన్ కూడా మారిందంటున్నారు హీరోయిన్లు. క్రేజ్, ఇమేజ్ విషయంలో హీరోలతో పోటీ పడుతున్న హీరోయిన్లు రెమ్యునరేషన్ విషయంలో మాత్రం తగ్గేదేలే అంటున్నారు. బ్యాక్ టు బ్యాక్ హిట్స్తో పాటు స్టార్ హీరోల సినిమా ఛాన్సులతో బిజీగా ఉంటున్న హీరోయిన్లు డిమాండ్ ఉంది కాబట్టి రెమ్యునరేషన్ ఇవ్వాల్సిందే అంటున్నారు. హీరోలతో పాటు స్క్రీన్ స్పేస్ దక్కించుకుంటున్నారు. హీరోలతో పోటీ పడుతూ పవర్ఫుల్ రోల్స్ చేస్తున్నారు. అందుకే రెమ్యునరేషన్ కూడా అదే రేంజ్ లో ఎక్స్పెక్ట్ చేస్తున్నారు. సినిమాలతో పాటు స్పెషల్ సాంగ్స్ కూడా చేస్తున్న సమంత ఈ రెమ్యునరేషన్ విషయంలో తగ్గేదేలే అంటోంది. లేటెస్ట్ గా సమంత సౌత్ లోనే సెకండ్ హైయెస్ట్ రెమ్యునరేషన్ తీసుకుంటున్న హీరోయిన్ గా ట్రెండ్ సెట్ చేసింది. గ్లామర్ డాల్ గానే కాకుండా అన్ని రకాల క్యారెక్టర్స్ చేస్తూ ఎక్స్పెరిమెంట్స్ తో ఆడియన్స్ ని సర్ప్రైజ్ చేస్తున్న సమంత రెమ్యునరేషన్ 3 నుంచి 4 కోట్లు తీసుకుంటోంది. ఫ్యామిలీ మ్యాన్ తో బాలీవుడ్ లో కూడా పాపులర్ అయిన సమంత ఇప్పుడు హాలీవుడ్ కి కూడా హాయ్ చెబుతోంది. ఇక పుష్ప తెచ్చిన క్రేజ్ అయితే నెక్స్ట్ లెవెల్ కి తీసుకెళ్లింది. అందుకే ఆ క్రేజ్ ని క్యాష్ చేసుకుంటూ మినిమం 3 కోట్లుంటేనే సినిమా గురించి మాట్లాడమంటోంది సమంత. సౌత్ నంబర్ 1 హీరోయిన్ నయనతార కూడా బాగానే డిమాండ్ చేస్తోంది. టాలీవుడ్ సీనియర్ హీరోలకు హీరోయిన్లు కరువవ్వటంతో నయనతార వన్ అండ్ ఓన్లీ ఆప్షన్ అయిపోయింది. దాంతో నయన్ రెమ్యునరేషన్ 6 కోట్లు దాటేసింది. ఇప్పటికే లేడీ సూపర్ స్టార్ హోదాతో పాటు లేడీ ఓరియంటెడ్ సినిమాలతో ఫుల్ బిజీగా ఉన్న నయనతారతో సినిమా చెయ్యాలంటే అడిగినంత ఇవ్వాల్సిందే. నయనతార ప్రెజెంట్ తెలుగులో మోహన్ రాజా డైరెక్షన్ లో చిరంజీవితో నటిస్తోంది. బాలీవుడ్ లో 2 సినిమాలు చేస్తున్న రష్మిక తెలుగులో కూడా వరుసగా సినిమాలు చేస్తోంది. రష్మిక మందన ప్రస్తుతం చేస్తున్న సినిమాల్లో హీరోలతో పాటు స్ట్రాంగ్ క్యారెక్టర్స్ సంపాదిస్తోంది. తెలుగు, కన్నడ, తమిళ్, హిందీ అన్ని ఇండస్ట్రీల్లో సినిమాలు చేస్తూ ఫుల్ బిజీ అయిపోయింది ఈ కన్నడ కస్తూరి. పుష్ప సినిమాతో వచ్చిన క్రేజ్ కి వరుస ఆఫర్లు యాడ్ అయ్యాయి కాబట్టి 2 నుంచి 2.5 కోట్ల రెమ్యునరేషన్ డిమాండ్ తీసుకుంటోంది. నార్త్ బేస్డ్ హీరోయిన్స్ ని ఏరికోరి ఎంతిచ్చైనా తెచ్చుకుంటారు మనవాళ్లు. లేటెస్ట్ గా రామ్ చరణ్ సినిమాలో మరోసారి హీరోయిన్ గా చేస్తున్న కియారా అద్వానీ ఇప్పుడు 4 కోట్లు డిమాండ్ చేస్తోంది. అటు హిందీలో సినిమాలు చేస్తూనే తెలుగులో కూడా బిజీ అవుతుంది కాబట్టి 4 కోట్లు ఇవ్వాల్సిందే అంటోంది ఈ బోల్డ్ బ్యూటీ. సౌత్ లో మోస్ట్ వాంటెడ్ హీరోయిన్ అయిన పూజా హెగ్డే స్పీడ్ కి సక్సెస్ కి బ్రేకులు లేకపోవడంతో అదే రేంజ్ లో రెమ్యునరేషన్ కూడా పెంచేసింది. సౌత్ లో చరణ్, మహేష్ బాబు, ప్రభాస్ లాంటి స్టార్ హీరోల సినిమాలతో పాటు తమిళ్లో స్టార్ హీరో విజయ్ తో కూడా చేస్తూ స్టార్ హీరోల్ని లైన్ లో పెట్టేయడంతో రెమ్యునరేషన్ విషయంలో తగ్గనంటోంది. సౌత్ లో సక్సెస్ కి కేర్ ఆఫ్ అడ్రస్ అయిన పూజా హెగ్డే హీరోలకి లక్కీ చామ్ అయిపోయింది. బ్యాక్ టు బ్యాక్ బ్లాక్ బస్టర్ హిట్స్ తో కెరీర్ ని పరుగులు పెట్టిస్తున్న పూజా హెగ్డే రెమ్యునరేషన్ కూడా గట్టిగానే పెంచేసింది. ఇక్కడే కాదు, నార్త్ లో సల్మాన్ ఖాన్ తో పాటు మరికొంతమంది హీరోల సినిమాలతో బిజీగా ఉన్న పూజ 3 కోట్లకు తక్కువైతే కుదరదంటోంది. శృతి హాసన్ కూడా రెమ్యునరేషన్ ఫుల్ గా డిమాండ్ చేస్తోంది. బాలకృష్ణ, మలినేని గోపీచంద్ కాంబినేషన్ లో తెరకెక్కుతున్న బాలయ్య 107వ సినిమాలో హీరోయిన్ గా శృతి హాసన్ గట్టిగానే డిమాండ్ చేసింది. ఈ సినిమా చేయడానికి శృతి 2 కోట్లు తక్కువ కాకుండా తీసుకుంటోంది. అంతేకాదు, బాలయ్యతో క్లోజ్డ్ సీన్స్ వద్దంటూ శృతి కండిషన్స్ కూడా పెట్టిందని రూమర్ నడుస్తోంది. మహానటి కీర్తి సురేష్ కూడా ఈ మధ్య గట్టిగానే రెమ్యునరేషన్ అడుగుతోంది. స్టార్ హీరోలతో సినిమాలు చేస్తున్న కీర్తి సురేష్ తెలుగులో ప్రెజెంట్ మహేష్ బాబుతో సర్కార్ వారి పాట, చిరంజీవితో భోళాశంకర్ సినిమాలు చేస్తోంది. లేటెస్ట్ గా రజనీకాంత్ తో చేసిన పెద్దన్న సినిమాకు కూడా 2 కోట్లు కలెక్ట్ చేసింది కీర్తి సురేష్. అరుంధతి నుంచి బాహుబలి, భాగమతి లాంటి సినిమాలతో హీరోలు అవసరం లేకుండానే మంచి క్రేజ్ సంపాదించుకున్న స్వీటీ ఇప్పుడు సినిమాలు పెద్దగా చెయ్యకపోయినా రెమ్యునరేషన్ విషయంలో మంచి నంబరే ఉంది. ఒకప్పుడు 5 కోట్లు తీసుకున్న అనుష్క ఇప్పుడు కూడా అదే నంబర్ని కంటిన్యూ చేస్తోందని టాక్. కాస్త గ్యాప్ తర్వాత మరో ఇంట్రెస్టింగ్ మూవీతో ఆడియన్స్ ముందుకొస్తోంది అనుష్క. రెమ్యునరేషన్ డిమాండ్ తో చుక్కలు చూపిస్తున్నారు బాలీవుడ్ హీరోయిన్స్. లక్షల మాట ఎప్పుడో మర్చిపోయి కోట్లకి కోట్లు అందుకుంటున్నారు. వీళ్ళు హార్డ్ వర్క్ తో నేమ్, ఫేమ్ మాత్రమే కాదు ఎర్నింగ్స్ లోనూ పీక్స్ కు చేరుకుంటున్నారు. సౌత్ లో కంపేర్ చేస్తే బాలీవుడ్ లో ఈ రెమ్యునరేషన్ రేంజ్ 10 కోట్లు ఎప్పుడో దాటిపోయింది. మరి బాలీవుడ్ లో ఏ హీరోయిన్ రెమ్యునరేషన్ ఎంతో డీటెయిల్ గా చూద్దాం. రెమ్యునరేషన్ విషయంలో తగ్గేదేలే అంటున్నారు బాలీవుడ్ గ్లామర్ డాల్స్.
హిట్ ఫ్లాప్లతో సంబంధం లేకుండా డిమాండ్ పెంచేస్తున్నారు. ఆ మాటకొస్తే హీరోతో సమానంగా ఛార్జ్ చేసేవాళ్లు ఉన్నారు. రెమ్యునరేషన్తో హాట్ టాపిక్ అవుతున్న హీరోయిన్ దీపికా పదుకొనె. స్టార్ హీరోయిన్ అయిన దీపిక ఒక్కో సినిమాకి దాదాపు 12 నుంచి 15 కోట్లు రెమ్యునరేషన్ ఛార్జ్ చేస్తోంది. గెహరాయ్య సినిమాకు 15 కోట్లు తీసుకున్న ఈ టాప్ హీరోయిన్ సౌత్, నార్త్ లో వరుసగా ప్రాజెక్ట్స్ ని లైన్ లో పెట్టింది. బాలీవుడ్ లో దీపికా తర్వాత హ్యాపెనింగ్ హీరోయిన్ ఆలియా భట్. సినిమాల విషయంలోనే కాదు, రెమ్యునరేషన్ విషయంలో కూడా సీనియర్లతో పోటీ పడుతుంది ఈ యంగ్ హీరోయిన్. సినిమాని బట్టి రెమ్యునరేషన్ విషయంలో చేంజెస్ చేసే ఈ ముద్దుగుమ్మ సంజయ్ లీలా భన్సాలి, గంగూబాయ్ కతియావాడి, కరణ్ జోహర్, రాఖీ ఔర్ రాణీకి ప్రేమ్ కహానీ ప్రాజెక్ట్స్ కోసం ఆలియా రెమ్యునరేషన్ తగ్గించుకున్నా డార్లింగ్ మూవీ కోసం 15 కోట్లు ఫిక్స్ చేసింది. సీనియర్ హీరోయిన్ అయినా ఇంకా బాలీవుడ్ లో క్రేజ్ ని కంటిన్యూ చేస్తున్న కొత్త పెళ్లి కూతురు కత్రినా కైఫ్ ఇంకా రెమ్యునరేషన్ విషయంలో డిమాండ్లోనే ఉంది. ఎంట్రీ ఇచ్చి 20 ఏళ్లు దాటినా కత్రినా ఒక్కో సినిమాకు 12 కోట్ల రెమ్యునరేషన్ తీసుకుంటోంది. కత్రినా ప్రెజెంట్ విజయ్ సేతుపతి మూవీతో పాటు టైగర్ 3 సిరీస్ లో నటిస్తోంది. బాలీవుడ్ స్టార్ల మీద ఇష్టమొచ్చినట్లు నోరు పారేసుకునే ఫైర్ బ్రాండ్ కంగనా అటు సినిమాలతో పాటు షోస్ కూడా చేస్తూ బాగా సంపాదిస్తోంది. ఉమెన్ సెంట్రిక్ సినిమాలు చేస్తూ రెమ్యునరేషన్ గట్టిగానే తీసుకుంటున్న కంగనా ప్రస్తుతం 10 నుంచి 15 కోట్లు వసూలు చేస్తోంది. కంగనా ప్రెజెంట్ డాక్కట్, తేజస్ లాంటి లేడీ ఓరియంటెడ్ యాక్షన్ డ్రామా సినిమాలు చేస్తూ లాకప్ అనే కాంట్రవర్షియల్ షో చేస్తోంది. బాలీవుడ్ సీనియర్ హీరోయిన్ అయిన కరీనా కపూర్ కూడా బాగానే రెమ్యునరేషన్ డిమాండ్ చేస్తోంది. విజయేంద్ర ప్రసాద్ అలౌకిక్ కాంబినేషన్ లో తెరకెక్కబోతున్న సీతా సినిమాకి సంబంధించి కరీనా కపూర్ 12 నుంచి 12 కోట్లు డిమాండ్ చేస్తోంది. పెళ్లై 2 పిల్లల తల్లైనా ఇంకా కరీనాకి డిమాండ్ ఏమాత్రం తగ్గలేదు. అందుకే రెమ్యునరేషన్ ఏమాత్రం తగ్గించుకోవట్లేదు కరీనా కపూర్. ఎన్ని సినిమాలు చేతిలో ఉన్నాయన్నది కాదు, ఉన్న సినిమాలకు ఎంత రెమ్యునరేషన్ తీసుకుంటున్నారన్నదే ఇప్పుడు బాలీవుడ్లో హాట్ టాపిక్. ఇలా అప్పుడప్పుడు సినిమాలు చేస్తున్నా కూడా రెమ్యునరేషన్ విషయంలో అదే డిమాండ్ కంటిన్యూ చేస్తోంది ఇంటర్నేషనల్ స్టార్ అయిపోయిన ప్రియాంక చోప్రా. బాలీవుడ్ లో టాప్ హీరోయిన్ గా ఉన్న ప్రియాంక చోప్రా పెళ్లి చేసుకుని ఫారెన్ లో సెటిల్ అయిపోయింది. అయినా రెమ్యునరేషన్ విషయంలో ఆ డిమాండ్ కంటిన్యూ చేస్తోంది. వరల్డ్ సినిమాపై మెరుస్తున్న ఈ దేశీ గర్ల్ ప్రియాంక చోప్రా స్కైయర్స్ పింక్ కి 8 కోట్లు ఛార్జ్ చేసింది. కత్రినా, ఆలియా, ప్రియాంక లీడ్ రోల్స్ లో తెరకెక్కబోతున్న జీలేజరా ప్రాజెక్ట్ కోసం 12 కోట్లు డిమాండ్ చేసిందని బాలీవుడ్ టాక్. కెరీర్ స్టార్టింగ్ లో స్టార్ హీరోలతో నటించిన అనుష్క శర్మ, కోహ్లీని పెళ్లి చేసుకుని ఫ్యామిలీ లైఫ్ లో బిజీగా ఉండి సినిమాల విషయంలో కాస్త స్లో అయింది. ఇప్పుడిప్పుడే మళ్లీ బిజీ అయ్యే ప్రయత్నాలు చేస్తోంది. లేటెస్ట్ గా నెట్ఫ్లిక్స్ మూవీ చెక్ ద ఎక్స్‌ప్రెస్ కోసం అనుష్క శర్మ 8 కోట్ల డీల్ సెట్ చేసుకుంది. ఇక ఆషికీ హీరోయిన్ శ్రద్ధా కపూర్ వరుసగా సినిమాలు చేస్తూ రెమ్యునరేషన్ కూడా బాగానే తీసుకుంటోంది. సాహోతో పాన్ ఇండియా స్టార్ ప్రభాస్ తో యాక్ట్ చేసిన ఈ ముద్దుగుమ్మ లవ్ రంజన్ సినిమా కోసం 5 కోట్లకు పైనే డిమాండ్ చేస్తోంది. ఇక బ్యాక్ టు బ్యాక్ ఉమెన్ సెంట్రిక్ సినిమాలు చేస్తూ వరుస పెట్టి సినిమాలు రిలీజ్ చేస్తున్న తాప్సీ కూడా 5 కోట్లకు తక్కువ తీసుకోవటం లేదు. బాలీవుడ్ లో ఒకప్పుడు ట్రెండ్ సెట్ చేసిన విద్యా బాలన్ ఈ మధ్య సినిమాల విషయంలో స్లో అయినా రెమ్యునరేషన్ మాత్రం 4 కోట్ల దగ్గర ఫిక్స్ చేసేసింది. పాన్ ఇండియా స్టార్ ప్రభాస్ తో మైథలాజికల్ డ్రామా మూవీ ఆదిపురుష్ చేస్తున్న కృతి సనన్ 4 కోట్ల రేంజ్ లో ఉంది. స్టార్ ప్రొడ్యూసర్ కూతురు జాన్వీ కపూర్, అనన్య పాండే 1.5 కోట్లు తీసుకుంటుంటే దిశా పఠానీ, సారా అలీ ఖాన్ కూడా మేమేం తక్కువ అంటూ ఒక్కో మూవీకి 1.5 నుంచి 2.5 కోట్లు రాబడుతున్నారు. ఇలా ఒకప్పుడు ఈ మాత్రం కూడా తీసుకొని హీరోయిన్లు ఇప్పుడు రెమ్యునరేషన్ విషయంలో మాత్రం తగ్గేదే లే అంటున్నారు.